วัสดีจ้าพ่อแม่พี่น้อง มาพ้อกับสาวบ้านโคกอีกแล้วจ้า มื้อนี้สาวบ้านโคกพากินแจ่วหน่อไม้ส้มหรือแจ่วหน่อไม้ดองนะจ้าพี่น้อง แล้วก็ไก่ย่างจ้า ถืกลักไก่จ้าพี่น้อง หน้าอกหายจ้าพี่น้องจ้า หน้าอกหาย โอ้ยแม่ หน้าอกหายจ้า เพิ่นลักไปกินแซนด์วิช ถ้าลักขาลักปีกนี่เป็นเรื่อง แล้วก็ผักสดคือเก่าจ้าพี่น้อง มีผักชี ผักหอมป้อมนะจ้า ผักชีลาว แล้วก็พริกเขียวสดๆ คือเก่าจ้าพี่น้อง มะเขือ ราดิช ถั่วลันเตา ข้าวเหนียว เพีย เต็มกระติบคือเก่าพี่น้อง มาเด้อจ้า มาเด้อ โอ้ย ฝนตกแฮงแฮงมื้อนี้จ้าพี่น้อง แล้วก็มืดพร้อม สาวบ้านโคกบ่ได้กินโดนแล้วนะจ้า แจ่วหน่อไม้ดองเนาะ ย่างไก่ ลืมจ้าพี่น้อง เพิ่นก็เลยไหม้จักหน่อย ไหม้ มัวเบิ่งข่าวแล้วลืมนะ กำลังฮ้อนๆ เลยพี่น้อง แซ่บพี่น้อง แซ่บพี่น้อง ไก่ เผ็ด น้อง พริกสดๆ มื้อนี้สาวบ้านโคกจะไปร้านค้าเด้อจ้ะพี่น้อง เพราะว่าถุงถังขยะหมดจ้ะ หมดตั้งแต่เมื่อวาน มื้อนี้ก็ลืมเอาถังขยะออกไปถนนพี่น้องเอ้ย ขยะที่บ่ต้องเอา ขยะถิ่มนะจ้ะ ที่บ่ต้องรีไซเคิลนะ เพิ่นมาเก็บทุก 2 อาทิตย์จ้ะ แต่รีไซเคิลนี่นั่นเพิ่นมาเก็บทุกอาทิตย์ โอ้ย เผ็ดกับฮ้อนนี่บ่เข้ากันแท้ๆ เด้อพี่น้อง ได้ยินเสียงฝนบ่จ้ะพี่น้อง ตกยังมื้อยังคืนเลยนะ ฮ้อน ไก่ฮ้อน เห็ดสา เห็ดสาพี่น้อง หน่อไม้ส้มนี่มันบ่ค่อยส้มปานใดเด้อจ้ะ รอบนี้พี่น้อง อีกยี่ห้อหนึ่งอันส้ม ยี่ห้อนี้บ่ค่อยส้มปานใด สาวบึงโขงอยากกินแจ่วจุ่มกุ้งจ้ะพี่น้อง มันได้ไปร้านข้าว กุ้งตัวใหญ่ๆ ต้องไปร้านค้าใหญ่ๆ จ้ะพี่น้อง จั่งค่อยมี ร้านค้าธรรมดามีแต่ตัวน้อยๆ ตัวเนี้ย เข้ากันดีๆ นะเจ้านี่นะ กับแจ่วหน่อไม้ส้มนะพี่น้อง ขอบคุณหลายๆ นะคะ แล้วมื้อหน้ามาพ้อกันใหม่เด้อจ้า